바로 인사드리겠습니다. 원, 투, 안녕하세요. 슈퍼바이 투입니다. 안녕. 안녕하세요. 네, 여러분 저 염색했습니다. 네, 갈갈로에서 나온 수빈입니다. 안녕. 네, 여러분 안녕하세요. 시리카입니다. 네, 여러분 저 염색 안 했습니다. 안녕하세요. 범규입니다. 네, 여러분 염색 안 하고 빠마 했습니다. 안녕하세요, 영규입니다. 네, 안녕하세요. 저는 터트했습니다. 태양입니다. 좀만 앞으로 나갈까요? 아, 다들 뭔가 했네요. 아, 뭐가 많이 더웠다면서요. 날씨가 기다려서 고마워요.